밤을 잊은 청춘들 너 하나 믿고 달려 그게 바로 청춘이니 많이 보고 싶었는데 진짜 이런 선물 받으니까 더 너 생각난다 진짜 고마워 다 먹고 힘내서 더 열심히 할게 너도 노래 열심히 해서 우리 꼭 같은 무대에서 만나자 잘 먹을게 선배 뭐 이런 걸 다 보내셨어요 아무튼 고마워요 잘 먹을게요 아무것도 이런 걸 보냈어 내 있어 마셔도 좋은데 내가 오늘까지만 딱 야근하고 내일은 꼭 만나고 갈게 고마워 잘 먹을게 외국 생활하면서 많이 생각날 거야 그때 이 피자도 생각할게 고마워 이거 많이 먹고 나 힘내서 야근 많이 할게 이거 먹고 알바 열심히 할게요 고마워요 고마워 이거 먹고 배달 열심히 할게 고마워 동작 소속 고마워 진짜 고마워 파이팅 고마워요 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 다음 영상에서 만나요.